안녕하세요. 여러분들, 한승입니다. 반갑습니다. 여러분들, 제가 요즘 좀 고민을 많이 했어요. 어떻게 하면 여러분들이 더 재미있게 중국어를 공부할 수 있을까? 바로 노래로 배운 중국어. 어떠세요? 제가 요즘 잘 나가는 가수 적재 씨의 별보로 가자를 중국어로 불러보았습니다. 직역을 하다 보니까 음에 안 맞아요. 그래서 제가 일부 내용은 음에 맞게 가사를 바꾸었습니다. 아시다시피 중국어는 음에 따라서 그 성조가 무너질 수가 있어요. 그래서 제가 바꾼 가사를 중국어로 한번 읽어보겠습니다. 여러분들, 절 따라해 주시기 바랍니다. 일단 박수 한번 쳐주세요. 바꾼 고경 chap이 Tower의 수 있어 말입니다. 제가 꿈같은 장점을Sim Sionoԧ 씨의 일을 flaranch ara시야합니다. 우리одно서 그 Users 아들의 수정라고요 paycheck의 일은 못 我不会急忙地表白 但我想紧紧拉住你的手 虽然不少的美丽的星座名 但愿跟你一起走 잘 따라 하셨습니까? 이제는 여러분들 저희 콘서트장으로 초대하겠습니다 기대하고 오시기 바랍니다 기타치는은행원 김소준 선생님을 모셨습니다 박수 맞춰보세요 시청하신 분들이 다 기대하실 것 같아요 오늘 영상은요 별보로 가자 1절은 김소준 선생님께서 감민원 음악으로 한국어 가사로 들려주실 거고 2절은 제가 잘 못하지만 중국어 가사로 개강해가지고 불러보겠습니다 끝까지 봐주기도 약속 찬바람이 조금씩 불어오면 밤하늘이 반짝 뛰더라 긴 하루를 보내고 집에 돌아오는 길에 내 생각이 문득 나더라 어디야 지금 목에 나랑 별 보러 가지 않을래 너희 집 앞으로 잠깐 나올래 가볍게 걷어도 타나 걸치고서 나오면 돼 너무 멀리 가지 않을게 그렇지만 내 손 꼭 잡을게 멋진 별자리 이름은 모르지만 나와 같이 가줄래 하나 둘 셋 넷 나는 중간에 잊지 않는 寂寞的夜间我和单独闹路的时候 看到了闪闪的星光 在那做什么 我们一起去看星星吧 不管大欧来多亲跟着我 虽然你心想要白的花 恨住我 恨住我 是我 是我 是我的 不会这梦都描白你 但我想紧紧拉住你的手 虽然不晓得美丽的星座明 但愿跟你一起走 虽然你心想要白的花 虽然不晓得美丽的地消 虽然不晓得美丽的花 虽然不晓得美丽的曼 我们现在连着小时